안녕하세요, 여러분. 어몽어스 유진입니다. 네, 제가 오늘은 요즘 핫하기도 하고 제가 즐겨하는 게임인 어몽어스를 해보도록 하겠습니다. 그냥 여러분한테 제가 하는 거 보여주고 싶어서 영상을 찍게 됐습니다. 네, 일단은 저는 컨셉을 하고 싶거든요. 컨셉 중에 좀 나쁜 것 같긴 하지만 저는 좀 이번이 두 번째거든요. 세 번째인가? 네, 일단은 제가 오늘 할 것은 금사빠입니다. 아, 그리고 제가 이번에 현질을 해가지고 강아지 스킨인가? 그거 얻었어요. 다음에 볼 안에 들어있는 개도 있습니다. 남사친한테 받은 깁카예요. 네, 일단 저는 시작해보도록 하겠습니다. 게임 찾기! 자, 일단은 뭘 하는 게 좋을까요? 이거 이길 가능성인데? 저승사자. 아, 못 들어가네? 그러면 저는 딱 보니까 들어갈 수 있으면은 이거. 예, 안녕하세요, 금사빠입니다. 아, 저 이 강아지 스킨 너무 귀엽더라고요. 제가 임포스터한테 살해당하면 그래서 기다려주더라. 임포스터. 첫 판부터 임포스터. 오, 쟤는 왜 이름이 없냐? 이거 갑자기 렉이 걸리기 시작했습니다. 아, 이거 촬영이랑 같이 해서 그런가 봐요. 내 원자로 한번 먹여주고 핑크야 한가? 핑크 한번 죽여주고 벤트쇼 해주고 이번엔 좀 사보타지 하려고 했거든요. 벤트쇼 먹여주려고. 초록이가 벤트라고요? 아닌데 주황이가 임펀데 나왔는데. 예. 아, 너무 벤트쇼 보자면서 죽었다. 에이, 심각하게 안 났어요, 여러분. 저는 시민하고 싶었는데 이번에. 그래서 임포스터 진짜 못한단 말이에요. 거짓말이 못해서. 다시 들어왔습니다. 우리 강아지와 함께 강아지가 나 따라다녀. 와, 귀여워. 꼬리 살살살 흔드는 것 봐. 제가 좀 좋은 주인을 만나가지고 저 그냥 멋있죠. 꼬리. 오, 코드 이렇게 긴 거 처음 봤어요. 이거 물어볼랬는데. 크란이다. 근데 이렇게 하려고. 관리실부터 갈게요. 이거 사실 저 원래 렉이 이렇게 심하게 걸리지 않거든요. 근데 좀 걸리네. 자, 한 판에 잘하죠. 이거 되게 어려웠는데 이제 할 수 있어요. 다음에 저는 한번 실시간으로 해보고 싶어요. 한소공씨, 쓰레기건 비우기. 오, 누가 보고 있네? 1, 2, 3, 4, 5, 6, 7, 8, 9, 10. 이 미션이 재밌어요.
아, 여기 원자력구나. 산소 원소 오른쪽이구나. 보라보고 있고 민트 해갖고 여기에서 민트가 죽으면 보라입니다. 보라 안 죽었나 지금. 지금 보라 살아있네. 보라 살아있으니까 아무도 안 죽었는데 아직. 킵해야지 당연히 이거는. 될 수도 있잖아. 타자가 들어도 이해해주세요. 민트 같은데 나는. 제가 죽으면 민트입니다. 보라도 좀 무섭긴 한데. 원자로. 이거 너무 짧은 거 아니야? 원자로연애. 누가 벤투시 하면은 망하는 거. 됐네. 빨리 나가자, 빨리 나가자. 다들 피해야 돼. 이 중에 제가 죽잖아. 오씨. 오, 보라 어떡하냐. 심하겠다. 저 위로 올라갈 거야. 심하겠다. 아, 보란가 봐. 아, 보라네. 아, 보세요. 이 강아지. 어떡하냐고, 이거. 얘 확인 못해, 이거? 이걸 몰라? 아니, 뭐 하냐고, 이거. 이런 건 캡자. 뭐 하는 거야? 보라. 나 어떻게 죽었는지도 기억도 안 나. 힌트. 아, 여러분, 그리고 저 이제 아이고, 전화가 왔네. 친구한테 저 이제 곧 그 뭐였지? 화상 수업해요. 와. 민트 뭐냐고. 안 돼, 이러면은 진다고. 아직 괜찮아요. 아직은. 몇 분 남았었지? 일단은 아이고 계속 저거네. 안 온다고 했는데 계속 그래. 쓰레기관 비우기. 아, 이거 진짜 확신 미션 있는데 이렇게 넣는 거예요, 여러분. 나는 미션이나 열심히 할 겁니다. 얘는 왜 안 해? 쓰레기 나옵니다. 이게 바로 확신 미션이에요. 초보분들을 위해서 말하는 거예요, 저처럼. 헷. 아, 뭐야. 이거 은근히 재밌어요. 보라가 누구를 죽일라나. 오, 그래. 지금 한 명 죽이면 끝나니까 빨리 해야 돼. 그래. 와, 빨강 뭐야? 아니, 빨강이 아니라 민트 거야. 아, 잠깐만, 보라. 아우, 진짜. 보라 연기 진짜. 에이, 짜증나. 여러분, 제가 많이 해보고 싶었거든요. 근데 얘들이 너무 그러네.
딤사빠 컨셉을 하고 싶었는데 진짜 어쩔 수 없다. 아 왜 안 되다. 이 너무해. 여기로 가자. 좀 띠가 보이지만. 주황을 까이다 그냥 똥을 하자. 오 여기 합치는 건가? 재밌네. 딱이자. 나쁜. 와우. 우리 강아지 귀엽죠? 달라고 했는데 진짜 멋있네. 얘 왜 여기 왜 속였어? 침프 아닌가? 무서워. CCTV 보고 있구나. 어? 왜 이렇게 나가? 그러면은 시민이 집 활동이 높아지잖아. 산소 공실 가야 된다. 으씨 무서워. 노란게서 얼쩍거리는 게 지금 킬쿨 타임 기다린 것 같은데. 무서워. 밴드쇼. 멋있네. 노란게서 나 따라다녀. 빨리 가야겠다. 아이씨 저기야. 씨 무서워 개 무서워. 어떡해. 깜짝. 메뚜기 있어. 사귀자. 차였네. 아. 인포 2명 나왔나? 인포 2명이었나? 어떡해. 망했다. 인포 진짜 얘가 보라가 인포인데 나갈 수도 있어. 어떡해. 왜 얘네 민트 찍었고 노랑이 민트 찍었고 노랑이 확실했다니까. 내가 보러 가니까. 이 포스트 1명 남았네. 뭐야. 내가 봐줄게. 랄라 봐준다. 오케이 노랑씨. 왜 여기 잘못 갔다. 어떡해. 이거 맞나봐요. 다시. 노랑이 확치니까 같이 다녀야 되겠다. 자, 깜장이 가세요. 진짜. 왜 안 해? 민트 무서운데.
지금 킬쿨 타임 기다릴 거 아니겠지? 다 무서워. 참고. 아, 엔진 연료 공급하기. 아, 노랑아. 제가 이제 무서워. 아, 깜짝이는 몰라, 무서워. 깜짝이 가달랬지. 오케이, 깜장이 학시. 깜장이랑 노랑이 학시거든요. 좀 이거 하려면 저쪽으로 가야 되니까 가야겠다. 이거 카톡이 너무 많이 와. 나 카톡이 너무 와서 내 걸리는 좀 양해 부탁드릴게요. 아니 친구 내 카톡이 이거 보이냐? 민트 노랑이랑 그 다음에 뭐지? 깜장이 학시죠. 이제 곧 끝난다. 전기실 어머 문 닫혔어. 진짜 사람 없는데 문 닫았어. 아 진짜. 기대 전기 1초짜리 하고 아이고 하랑이 벤트 탄다 100%. 탔다. 오씨. 아 내가 둘 다 그거 봤는데. 아 진짜. 여러분 저는 입방만 하고 마무리 해야 될 것 같습니다. 흰꼬다. 예, 흰. 유흰이가 맑아졌어요. 고마워 흰아. 나는 왜 주겠지? 나 금사빠 컨셉 못했어. 여러분 미안해요. 그냥 올리도록 할게요. 재미도 없고 참. 안 올리도록 하겠습니다. 안녕.